చేయొద్దు. రాని రా మీ నాయన, ఏం భయం అంటే ఏం లేదు నాకు. లే మీ నాయన రాని, నాకేం భయం లే. ఎవరు ఏడ్చింది? నేను ఏడ్చినా, నువ్వు ఏడ్చినవా? ఎప్పుడు కొట్టినా? ఎట్లా కొట్టినా నేను? ఎప్పుడు? ఎందుకు కొట్టినా? ఎందుకు రాబోతున్నాను? నేను ఏడ్చిందని ఇప్పుడే కొట్టినా, తప్పుదని అది. రాని మీ నాయన రాని, నేను నువ్వు చెప్పేది కాదు, నువ్వు చెప్పేది నేను చెప్తాను. మీ నాయన ఏమని చెప్పాలా? మీ నాయన దగ్గరికి పోయి పోయి చెప్పండి, చెప్పరా? ఊరుగా లేదని చెప్పు పోయి. ఏం నువ్వు చెప్పేది? రాని నేను వేసిస్తాను, చూపించు. ఈ క్యాన్ లోటు మీదే పోయి మంచి చెప్తాను, చూడు. ఎవరు తీసుకురావాలా?